ស្របពេលដែលអាមេរិកបដិសេធថាមិនបានជួយដល់អ៊ុយក្រែនដើម្បីកំណត់គោលដៅសម្រាប់លើកពួកឧត្តមសេនីយ៍រុស្ស៊ីនោះទេស្រាប់តែលេចឮព័ត៌មានមួយទីថាអាមេរិកបានជួយអ៊ុយក្រែនឲ្យបាញ់ពន្លិចនាវាចម្បាំងមូស្គវ៉ារុស្ស៊ីក្រសួងការបរទេសអាមេរិកកាលពីថ្ងៃប្រហ័សទី5ឧសភាបានបដិសេធថាខ្លួនមិនបានផ្តល់ព័ត៌មានស៊ើបការណ៍សម្ងាត់ពីទីតាំងរបស់ឧត្តមសេនីយ៍នៅលើសមរភូមិដើម្បីឲ្យកងកម្លាំងអ៊ុយក្
Sat New York Times, Labika Counter, about Ambrick, some rap duty Ukraine, Nanom Piet Mantipanjikown, Luke John Kaby, Banijeta, Vikichika put Daz Harad Ambrick, Good Kung, Dal Kong Kumlang, Tikron Q, Jumui Nung Charakam Juti, Dam by Chui Dal Ukraine, Kapi Pretty, Robopuki, Nanom Piet Mantipanjikown, Luke John Kaby, Nijeta. Ukraine thua nâng xâm rạch chất khuôn ánh ông bí ca cầm nọt cổ đáy nâng xâm lạp bụ ở đám xâm náy khu nông xâm mò rập hùm. Lục chôn khá bí bà này dây thá dương mệnh bàn phát đó cả sớp ca xâm ngắt lưu tì tăng rộ bò mê đợt nòm dột thiê chôn khá bú nâng lưu xâm mò rập hùm ở rưu châu rùm khu nông ca xâm rạch cổ đáy rộ bò dột thiê Ukraine nụ tì nâng khu nông ca liệt trật đáng. Đạch đã lại mùi tiết bởi bọn sắp xài ảm rích bàn rì ca cao bì dục thay bởi hoa thang xa rọt ảm rích bàn chay rùm lê bò rùm miến ca sức ca sầm ngắt đại bàn chui đào Ukraine bàn bình lịch nì về chấm băng Moskva ca bì khai môn nực nông cao về xâm bơng đọt thống lưu bà thiên nhiên thập vật đấy Putin. Cảm ơn trẻ nà mất nực nông sạch rương đại bàn chênh bì xài đầm bốn đòi trụ tu anh bì xí bàn nì dây thá Ukraine bàn xu Tikrong Washington, Ampi, Nivia, Dagompong, Bark, Nursomot Kmau, Dati Tang of Bavia, Truck Bans, Harad Ambrick, Chui, Benchep and Time, Piluka, Kam Nut, Atasinian, Tavichi, Nivia, Moskva. Kromatraitanuk, Banajita, Tuchiangas, Harad Ambrick, Ban Dung, Tata, Ukraine, Ban Kam Nut, Kod Dau, Lu Nivia, Tumnup, Nuti, Ukraine, Ban Tutu Chukchi, Chibi Sekhnoka, Vibraha. Tăng bình chỉ ca rộp bò rủ xí, hợp dụng tăng rộp bài ca rộp bộ kế ca bí sập đá môn, bí nâng bàn vi lục tí tăng chất xa mò rộp hùm chú mục đồng bọn đồn bác. Cần lãnh đai ở đám sân đầy cùng pool rộp bò rủ xí cư lục Valerie Gerasimer cho xu sọc tốt còn tòa. Rộp bài ca mệnh bàn bình chạy nền đía bàn đi dây thá, còn cầm lăng Ukraine bà hát chữ bàn bánh phóng lưu tí tăng ní, tai bàn màn máu bàn tòa bí lục Gerasimer bàn trả trình. បារិជ្ជពុអត្តបទព័រមីននេះសូមបន្តជូននៅអត្តបទព័រមីនថ្មីមួយទៀតដែលតាក់ទងទៅនឹងអ៊ីស្រាអែលនិយាយថាលោកពូទីនបានសុំទោសជំនួសរដ្ឋមន្ត្រីការបរទេសរបស់ខ្លួនដែលនិយាយប៉ះពាល់ដល់ជនជាតិឈ្វីបនាយករដ្ឋមន្ត្រីអ៊ីស្រាអែលលោក ណាហ្វតាលីបេណេតបាននិយាយថាលោកបានទទួលយកការសំទោសពីប្រធានាធិបតីរុស្ស៊ីវ្លាឌីមៀរពូទីនការពីថ្ងៃប្រហ័សទី5ឧសភាចំពោះការលើកឡើងដោយចម្រុងចម្រាស់ បុណាស៊ីក្នុងសង្គ្រាមលោកលើកទី2ដែលរុស្ស៊ីនិងប្រពន្ធធ្វើពិធីអបអរសាទរជ័យជំនះនៅថ្ងៃច័ន្ទសប្តាហ៍ក្រោយលោកបេណេតហាក់คล้ายជាអ្នកសម្រុះសម្រួលរវាងរុស្ស៊ីនិងអ៊ុយក្រែនភ្លាមៗបន្ទាប់ពីការលុកលុយរបស់ទីក្រុងមូស្គូក៏បន្តទូនាទីនេះត្រូវបានទម្លាក់ចូលនៅក្នុងមន្ទិលក្នុងសប្តាហ៍នេះនៅពេលដែលរដ្ឋមន្ត្រីការបរទេសរុស្ស៊ីលោកសកេឡារ៉ូវធ្វើការអត្ថាធិប្បាយអំពីព្រឹត្តិការណ៍ Holocaust ដែលជាការប្រមាថយ៉ាងខ្លាំងដល់ជនជាតិជីវិតនៅពេលដែលគេសួរក្នុងបទសម្ភាសន៍ជាមួយនឹងបណ្ដាញទូរទស្សន៍អ៊ីតាលីអំពីការអះអាងរបស់រុស្ស៊ីដែលថាខ្លួនបានជ្រៀនពីអ៊ុយក្រែនដើម្បីលុបបំបាត់ពួកណាស៊ីពីប្រទេសនេះលោកឡារ៉ូវបានយល់ថាអ៊ុយក្រែននៅតែអាចមានបពុណាស៊ីទោះបីជាប្រធានាធិបតីរបស់ខ្លួនគឺលោកវីឡូឌីមៀសេឡែនស្គីជាជនជាតិជីវិតក៏ដោយលោកឡារ៉ូវបានប្រាប់ទូរទស្សន៍អ៊ីតាលីនៅរុស្ស
ប្រជាជនជាតិស្វីបដែលធំបំផុតគឺជនជាតិស្វីបខ្លួនឯងរដ្ឋមន្ត្រីការបរទេសអ៊ីស្រាអែលដែលបានរិះគន់រុស្ស៊ីយ៉ាងចាស់ដៃជំវិញការឈ្លានពានេះបានហៅការថ្លែងការណ៍របស់លោកឡារ៉ូវថាមិនអាចលើកលែងឲ្យបាននឹងឥតអ៊ីនខ្មាស់និងជាកំហុសប្រវត្តិសាស្ត្រដ៏អាក្រក់ចំពោះអត្តបទព័ត៌មាននេះសូមបញ្ចប់តែប៉ុណ្ណេះជួបគ្នានៅវីដេអូក្រោយៗទៀតសូមអរគុណសូមគោរពលា